적게 자면 몸에 여러 가지 질환이 생길 수 있어서 꼭 수면 시간을 지켜주는 게 좋아요. 가천대기병원 수면다운 검사로 정확히 검사하세요. 안녕하세요. 성함이랑 주민번호 앞자리 어떻게 되실까요? 처음에 먼저 환자복 갈아입으실 거고요. 그리고 대략 한 1시간에서 1시간 반 정도 걸립니다. 갈아입으시고 잠깐만 앉아주세요. 붙이실 거고요. 대략 한 15분 정도 걸리실 건데. 수면다운 검사는 환자분이 주무시는 동안 발생하는 뇌파, 호흡, 산소 포화도, 근육의 움직임을 측정해서 수면 질환을 알아보는 검사입니다. 보통 월요일부터 토요일까지 주 6일 진행을 하고요. 환자분들은 8시에 오셔서 다음날 오전 6시에 나가신다고 생각하시면 됩니다. 아무래도 이제 주무시는 검사다 보니까 검사 당일에는 카페인이나 낮잠은 피해 주시는 게 좋고요. 그리고 가능하시면 전날 잠도 줄여서 오시는 게 좋습니다. 평소 약 드시는 거 있으시면 다 복용하셔도 괜찮고요. 주무시기 전에 드시는 것만 병원 오실 때 가지고 오시면 됩니다. 환자분이 너무 불안해하시거나 거동이 힘드신 경우에는 같이 숙박 가능합니다. 검사 중에 불편한 사항이나 화장실 가시고 싶은 경우에는 누우신 상태에서 말씀해 주시면 저희가 바로 들어가서 조치해 드립니다. 결과는 이제 교수님 스케줄에 따라서 조금 차이는 있는데요. 보통 검사 끝나고 2주에서 3주 뒤라고 생각하시면 됩니다.